హాయ్ అండి, అందరికీ నమస్కారం అండి. వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. ఈరోజైతే నేను మీ అందరికీ వెంకటేశ్వర స్వామి 7 శనివారాల వ్రతం గురించిన విశేషాలు అయితే షేర్ చేసుకుందాం అనుకుంటున్నాను. సో నేనైతే ఈ వ్రతం చేస్తున్నాను. ఇది నాకు మొదటి శనివారం అండి. అంతకుముందు అయితే నేను చేసుకున్నాను. సో ఇది నేను రెండోసారి కూడా మళ్ళీ స్టార్ట్ చేశాను. యాక్చువల్గా ఈ వెంకటేశ్వర స్వామి 7 శనివారాల వ్రతం అసలు ఎవరు చేస్తే ఎక్కువ ఎఫెక్ట్ ఉంటుందంటే, మన జాతకాలలో కొంతమందికి ఏలినాడు శని కానివ్వండి, అర్ధాష్టమ శని కానివ్వండి, లేదా శని దోషాలు ఏదైనా ఉన్నాయని చెప్తారు కదా. సో అలాంటప్పుడు ఏంటంటే మనం వెంకటేశ్వర స్వామిని శనివారం నియమాలు పాటించుకుంటూ పూజ చేయడం వల్ల ఆ శని యొక్క ప్రభావ తీవ్రత అనేది తగ్గుతుంది అని చెప్తారు. ఇంకా లేదు అని అంటే మనం ఏదైనా ఒక పర్టికులర్ ఒక కోరిక కోసం, అంటే ఈ పెళ్లి గురించి కానివ్వండి, తర్వాత ఉద్యోగం గురించి కానివ్వండి, లేదంటే ఆస్తులు అమ్మడం కొనడం, ఇలాంటి ఏదైనా ఒక ప్రత్యేకమైన కోరిక నిమిత్తమై చేయాలనుకుంటే మనం ఈ వ్రతాన్ని అంటే చేసుకోవచ్చండి. యాక్చువల్గా ఈ వ్రతం ఏంటంటే శనివారం రోజు మొదలు పెట్టుకోవాలి. 7 శనివారాలు చేసేసి సోమవారికి 8వ శనివారాన్ని ఈ వడ్డీ కింద కూడా చెల్లించుకోవాల్సి ఉంటుంది. సో మీరు ఏ శనివారం అయితే మొదలు పెట్టాలనుకుంటున్నారో, సో ఆ శనివారం అయితే ఉదయాన్నే లేచి తలస్నానం చేసేసి తర్వాత ఇంత శుభ్రం చేసుకొని మీరు పూజ మందిరంలో కూడా చేసుకోవచ్చు, లేదా సపరేట్గా కూడా చేసుకోవచ్చు. సో ఈ రోజైతే చలిమిడి దీపం తప్పకుండా చేయాలి అండి. చలిమిడి దీపం ఏంటంటే బియ్యం పిండి, అంటే మీరు నానబెట్టిన బియ్యాన్ని కొద్దిగా మార్నింగ్ ఆరబెట్టేసి బియ్యం పిండిలాగా పట్టుకొని, సో ఆ పిండిలో కొంచెం పాలు, బెల్లము, అరటిపండు ఇవి వేసేసి పిండి ముద్దలాగా చేసి తర్వాత దాంతో మనం ఏంటంటే ఈ దీపం ప్రమిదల్లాగా చేసుకోవాలి. సో ఇక్కడైతే నేను చేశాను. అలాగే చేసి దానికి కొద్దిగా వెంకటేశ్వర నామాలు కానీ, లేదనంటే కుంకుమ బొట్టు, పసుపు కుంకుమలో గంధంతో ఆ ప్రమిదలను అయితే అలంకరించుకోవాలి. సో ఇదైతే తప్పకుండా చేసుకోవాల్సిందేనండి. ఈ చలిమిడి దీపాలంటే వెంకటేశ్వర స్వామికి చాలా ఇష్టమైన దీపాలంట. అందుకే ఈ వ్రతం చేసే వాళ్ళు మాత్రం ఈ దీపాలు అయితే వెలిగించుకోవాలి. అంటే ఒకటైనా వెలిగించుకోవచ్చు, లేదా 2 కూడా వెలిగించుకోవాలి. మీరు మామూలుగా అయితే ఏ విధంగా అయితే నిత్య దీపారాధన చేసుకుంటాము మనము, ఆ నిత్య దీపారాధన చేసుకున్న తర్వాత, అంటే ఆ దీపాలు కూడా వెలిగించిన తర్వాత ఈ దీపాలు వెలిగించాలి. అయితే ఈ దీపాల్లో ఏంటంటే మనం 7 వత్తులు కలిపి ఒక వత్తిలాగా చేసుకోవాలి. 7 వత్తులు ఒక వత్తిలాగా చేసుకొని ఆవు నెయ్యి కానివ్వండి, లేదంటే నువ్వుల కూడా వాడుకోవచ్చు. ఇంట్లో ఏది అందుబాటులో ఉంటే అది వేసుకొని ఇవి దీపాలు వెలిగించుకోవచ్చు. 2 కానీ 1 కానీ వెలిగించుకోవచ్చు. అది ఇంకా ఇవి మాత్రం తప్పకుండా చేసుకోవాల్సినటువంటి 7 శనివారాలు ఇలాగే చేసుకోవాలి. మళ్ళీ 8వ శనివారం స్వామివారికి వడ్డీ కింద చెల్లించుకుంటాం కదా, 8వ శనివారాన్ని, అది మాత్రం ఆ రోజు మాత్రం 7 దీపాలు వెలిగించుకోవాలండి. సో మీరు నిత్య దీపారాధన అయిపోయి పూజ అయితే ఎలా చేసుకుంటారో మార్నింగ్ అదంతా చేసుకొని తర్వాత ఈ వెంకటేశ్వర స్వామి పూజ అయితే మొదలు పెట్టుకోవాలి. ముందుగా ఏంటంటే మనం గణపతిని పూజ చేసుకోవాలి. గణపతిని ఎలా అంటే ఎర్రటి పువ్వులు కానివ్వండి, ఎర్రటి అక్షింతలతో కానివ్వండి గణపతి అష్టోత్తరం చదువుకొని, లేదా గణపతికి సంబంధించి ఏ స్తోత్రాలైనా చదువుకొని స్వామివారిని అయితే ఫస్ట్ ముందటిగా పూజ చేసుకొని, తర్వాత స్వామివారికి దీపము నైవేద్యంగా కొంచెం బెల్లం కూడా నివేదించుకొని గణపతి పూజ ముగించుకున్న తర్వాత ఈ చలిమిడి దీపాలను మనం వెలిగించుకోవాలి. ఈ చలిమిడి దీపాలను వెలిగించుకున్న తర్వాత వెంకటేశ్వర స్వామి పూజ అయితే మొదలు పెట్టుకోవాలి. సో ఇది ఏంటంటే వెంకటేశ్వర స్వామి స్తోత్రాలు అంటే గోవిందనామాలు వచ్చినా చదువుకోవచ్చు, లేదంటే విష్ణు సహస్రనామాలు ఒకవేళ వస్తేనేమో చదవచ్చు, లేదనంటే కనీసం మొబైల్లో కూడా పెట్టుకొని వింటూ కూడా పూజ చేసుకోవచ్చు. స్వామివారిని పువ్వులతో అర్చన చేసుకుంటూ విష్ణు సహస్రనామాలు కానివ్వండి, గోవిందనామాలు కానీ, సో లేదా ఏవి వస్తే అది, లేదా ఏది రాకపోతే ఓం నమో నారాయణాయ అనుకుంటూ ఆ పువ్వులతో 108 టైమ్స్ అర్చన చేసినా కూడా సరిపోతుంది. మీ తీరికను బట్టి అయితే పంచోపచార పూజ చేసుకోవచ్చు, లేదంటే షోడశోపచార పూజ అయినా చేసుకోవచ్చు. సో వ్రత కథ అంటూ ఇది ఏంటంటే సెకండ్ పద్ధతిలో వ్రత కథ అంటూ ఏమీ లేదండి. ఇది 2 పద్ధతుల్లో ఉన్నాయి. మొదటి పద్ధతిలో అయితే కొంచెం లెంతీగా ఉంది. దానికైతే మనకు ఒక బుక్ ఉంది, వ్రత కథ కూడా ఉంది. అంటే బాగా టైం తీసుకుని చేసుకునే వాళ్ళైతే అదే ఫాలో అవ్వచ్చు. సింపుల్గా ఇదైతే అందరూ చేసుకోవచ్చు ఈ పూజ అయితే. సో నేనైతే మా ఇంట్లో ఈ పద్ధతిని ఫాలో అవుతున్నాను. ఇది సింపుల్గా అయిపోతుంది.
అయిపోతుంది మనకి. ఆ తర్వాత స్వామివారికి, వెంకటేశ్వర స్వామి వారికి దీపము చూపించేసి నైవేద్యము, తర్వాత హారతి కర్పూరం అవి ఇచ్చి నైవేద్యాన్ని కూడా నివేదించుకోవాలి. ఇంకా నైవేద్యాలకు వచ్చేదంటే మనం ఏంటంటే వెంకటేశ్వర స్వామికి పానకము వడపప్పు అంటే చాలా ప్రీతి అంటారు. సో అది మాత్రం కంపల్సరీగా మనం పానకము వడపప్పు అయితే నివేదించుకోవాలి. దాంతోపాటు ఇంకా ఏదైనా పువ్వు ప్రసాదాలు, పాలతో చేసిన ప్రసాదాలు కానివ్వండి, లేదా ఇంట్లో మీరు ఏ ప్రసాదాలైనా చేయగలిగితే ఇంట్లో ఉన్నాయి, లేదంటే పండ్లు, డ్రై ఫ్రూట్స్ ఏవైనా కూడా మనం ఏంటంటే నైవేద్యంగా నివేదించుకోవచ్చు అనమాట. సో ఈ విధంగా నైవేద్యాలు చేసుకొని ఈ విధంగా మీరు 7 శనివారాలు చేసిన తర్వాత మధ్యలో ఏదైనా బ్రేక్ వస్తే ఆ శనివారం వదిలేసుకొని అటు పైన శనివారాన్ని మనం మళ్ళీ కౌంట్ చేసుకోవచ్చు అండి. సో అంటే ఇట్లా 7 శనివారాలు కంటిన్యూస్. ఇంకొకటి ఏంటంటే ఇక్కడ మనము ఖచ్చితంగా కూడాను ఒక కొబ్బరికాయ అయితే ప్రతి వారం కొట్టాలి. ఒకవేళ కొబ్బరికాయ ప్రతి వారం శనివారం కొట్టలేని వాళ్ళ అయితే ఇలా 7వ శనివారం రోజు అయితే 8వ శనివారం రోజు అంటే 7+1 వడ్డీ కింద చేస్తాము మనము, కాబట్టి ఆ రోజైనా మీరు 7 కొబ్బరికాయలు కొట్టవచ్చు. సో అలా కాకుండా ప్రతి శనివారం కొడితే బెటర్. ఇంకా కొట్టి కొబ్బరికాయ కొట్టేసి స్వామివారికి అదే కొబ్బరికాయని నివేదించేసుకోవచ్చు. సో ఈ విధంగా మనము మధ్యలో బ్రేక్ వచ్చినది వదిలేసుకొని ఇంకా 7+1 వడ్డీ శనివారం చేసేసి ఆ రోజు మాత్రం 7 దీపాలు వెలిగించాలి. పిండి దీపాలు వచ్చేసి చలిమిడి దీపాలు అలా చేసి ఆ రోజు మనము ఉద్యాపన చెప్పుకోవచ్చు. ఇంకా మనం స్వామివారికితో పాటు అమ్మవారికి కూడా కొంచెం కుంకుమ పూజ అని కానివ్వండి, అంటే కుంకుమార్చన, అష్టోత్తరం చదువుకుంటూ కుంకుమార్చన కానివ్వండి, లేదంటే లక్ష్మీ స్తోత్రాలు చదవడం కానీ, అమ్మవారిని పువ్వులతో కానీ కుంకుమతో అర్చన చేసుకుంటే మంచి. కుంకుమతో చేస్తే ఏంటంటే మనకి ఇంట్లో ఆడవాళ్ళకి అయితే భర్తకి ఆరోగ్యము, అదేవిధంగా ఆడవాళ్ళకి సౌభాగ్యం చెప్తారు. సో ఈ విధంగా అయితే చేసి మార్నింగ్ నుంచి ఉపవాసం ఉండి ఇంకా మీరు ఈవినింగ్ వచ్చేసి అల్పాహారం కానివ్వండి లేదా భోజనమైనా చేసుకోవచ్చు. తర్వాత బ్రహ్మచర్యం పాటించి తర్వాత నాన్ వెజ్ తినకూడదండి. ఈ నియమాలు అయితే పాటించాలి. ఈ విధంగా మీరు ఏంటంటే 7+1 శనివారం అయితే చేసుకోవాలి. ఆ తర్వాత ఈ పిండి దీపాలు ఏంటంటే మీరు ఎక్కడ మార్నింగ్ పెట్టిన వాళ్ళైతేనేమో ఈవినింగ్ తీసేసి చెట్లలో కానివ్వండి, పారే నీళ్ళలో కానీ వేసుకోవచ్చు. లేదనంటే మీరు ఇంకా ఈవినింగ్ వేసిన వాళ్ళైతే మార్నింగ్ తీసేయచ్చు ఆ దీపాలనండి. సో ఇది ప్రాసెస్ అండి. మీకు నచ్చింది అనుకుంటున్నాను. సో ఈ నా వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ అండి ఫర్ వాచింగ్ మై వీడియో. థ్యాంక్ యూ వెరీ మచ్. I'm an icon, man. And my girl about a 10. I should fuck her in a Benz.